자, 항아리 줘봐. 아, 예. 소산 이거 들어가나? 어떤 거요? 이거 큰 거. 네, 들어가요. 저 아무거나 저 얕은 걸로 다 줘봐. 칸이 커서 좋네. 딱 나오네 그냥. 가마 비빔가루는 소산이 시켜맞았다. 두 칸이나 그냥. 자, 또. 하나 더요? 저기 들어가는 게. 자, 또 하나. 됐어. 3cm 줘. 3cm 하고 30cm 하고. 3cm 하나 둘 6개 6개 30cm 세 개 더. 꽉 채우지마. 그 위로 올라가요? 기우ตึ해도 신경 좀 쓰세요. 너무 괜찮게. 됐고 됐고. 예 부회장님 네네 됐고 큰 거 하나 줘봐. 네. 예 알겠습니다 좋아. 저기 뭐야? 지주 30cm짜리. 다음 주 수요일 날 송년회 예 알겠습니다 몸조리 하시고요 예 수고하세요 예 됐고. 그 소품만 5개 남았어요 소품 하나 주고. 자 가자. 항상 저는 만지면 안 돼. 쓰레기 만질 때. 가만 있어. 됐어. 공까지만. 내가 안 그러면 가네. 동파 공판 하나만. 예또딱 하나 해놨는데 끝났고. 됐고 그리고 저쪽에서 하나 빼다가 여기다 끼우자고. 하나 뺀다고요? 큰 거를 하나. 잠깐만. 토요일날
어떻게 하지? 그거 요 조그만 것도 위에 머리 때문에 그렇구나. 되겠다. 위에 지조 없는 것 때문에 그래. 저거. 선 다 갔어요. 선이 다 간 거예요. 보였나? 하나만 줘봐. 아무거나. 앵꺼 30. 됐어.